안녕하십니까? 오늘 배울 패턴은 무언가에 대한 거부감이나 불호의 감정을 확실하게 표현할 수 있는 싫어해요 패턴입니다. 이 패턴 하나만 제대로 익혀두면 일상생활에서 본인의 취향을 분명하게 전달하고 원하지 않는 상황을 정중하거나 단호하게 거절하는 등 무한한 상황에서 활용할 수 있습니다. 영상이 도움되신다면 구독과 좋아요 부탁드립니다. 人参が嫌いです。 저는 당근을 싫어해요. 人参が嫌いです。 저는 당근을 싫어해요. 人参が嫌いです。 저는 당근을 싫어해요. 寒い天気が嫌いです。 저는 추운 날씨를 싫어해요. 寒い天気が嫌いです。 저는 추운 날씨를 싫어해요. 寒い天気が嫌いです。 저는 추운 날씨를 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 虫が大嫌いです。 저는 벌레를 정말 싫어해요.
虫が大っ嫌いです。 저는 벌레를 정말 싫어해요. 虫が大っ嫌いです。 저는 벌레를 정말 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 運動するのが嫌いです。 저는 운동하는 것을 싫어해요. 運動するのが嫌いです。 저는 운동하는 것을 싫어해요. 運動するのが嫌いです。 저는 운동하는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는 밤에 혼자 있는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는 밤에 혼자 있는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는 밤에 혼자 있는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 狭い場所が嫌いです。 저는 좁은 공간을 싫어해요. 狭い場所が嫌いです。 저는 좁은 공간을 싫어해요. 狭い場所が嫌いです。
저는 좁은 공간을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 暗い部屋が嫌いです。 저는 어두운 방을 싫어해요. 暗い部屋が嫌いです。 저는 어두운 방을 싫어해요. 暗い部屋が嫌いです。 저는 어두운 방을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. コーヒーが嫌いです。 저는 커피를 싫어해요. コーヒーが嫌いです。 저는 커피를 싫어해요. コーヒーが嫌いです。 저는 커피를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 酸っぱい味が嫌いです。 저는 시큼한 맛을 싫어해요. 酸っぱい味が嫌いです。
저는 시큼한 맛을 싫어해요. 酸っぱい味が嫌いです。 저는 시큼한 맛을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 電話をするのが嫌いです。 저는 전화 통화하는 것을 싫어해요. 電話をするのが嫌いです。 저는 전화 통화하는 것을 싫어해요. 電話をするのが嫌いです。 저는 전화 통화하는 것을 싫어해요. 長い列に並ぶのが嫌いです。 저는 긴 줄을 서는 것을 싫어해요. 長い列に並ぶのが嫌いです。 저는 긴 줄을 서는 것을 싫어해요. 長い列に並ぶのが嫌いです。 저는 긴 줄을 서는 것을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. うるさい子供が嫌いです。 저는 시끄러운 아이들을 싫어해요. うるさい子供が嫌いです。 저는 시끄러운 아이들을 싫어해요. うるさい子供が嫌いです。
저는 시끄러운 아이들을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 熱い食べ物が嫌いです。 저는 뜨거운 음식을 싫어해요. 熱い食べ物が嫌いです。 저는 뜨거운 음식을 싫어해요. 熱い食べ物が嫌いです。 저는 뜨거운 음식을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 夏が嫌いです。 저는 여름을 싫어해요. 夏が嫌いです。 저는 여름을 싫어해요. 夏が嫌いです。 저는 여름을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. いちごが嫌いです。 저는 딸기를 싫어해요. いちごが嫌いです。 저는 딸기를 싫어해요. いちごが嫌いです。
저는 딸기를 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. ご飯が嫌いです。 저는 밥을 싫어해요. ご飯が嫌いです。 저는 밥을 싫어해요. ご飯が嫌いです。 저는 밥을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. キムチが嫌いです。 저는 김치를 싫어해요. キムチが嫌いです。 저는 김치를 싫어해요. キムチが嫌いです。 저는 김치를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. 水が嫌いです。 저는 물을 싫어해요. 水が嫌いです。 저는 물을 싫어해요. 水が嫌いです。 저는 물을 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. アイスクリームが嫌いです。
저는 아이스크림을 싫어해요. アイスクリームが嫌いです。 저는 아이스크림을 싫어해요. アイスクリームが嫌いです。 저는 아이스크림을 싫어해요. チョコレート嫌いです。 저는 초콜릿을 싫어해요. チョコレート嫌いです。 저는 초콜릿을 싫어해요. チョコレート嫌いです。 저는 초콜릿을 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. ピザが嫌いです。 저는 피자를 싫어해요. ピザが嫌いです。 저는 피자를 싫어해요. ピザが嫌いです。 저는 피자를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. キンバプが嫌いです。 저는 김밥을 싫어해요. キンバプが嫌いです。 저는 김밥을 싫어해요. キンバプが嫌いです。 저는 김밥을 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요.
人参が嫌いです。 저는 당근을 싫어해요. 人参が嫌いです。 저는 당근을 싫어해요. 人参が嫌いです。 저는 당근을 싫어해요. 寒い天気が嫌いです。 저는 추운 날씨를 싫어해요. 寒い天気が嫌いです。 저는 추운 날씨를 싫어해요. 寒い天気が嫌いです。 저는 추운 날씨를 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 虫が大嫌いです。 저는 벌레를 정말 싫어해요. 虫が大嫌いです。 저는 벌레를 정말 싫어해요. 虫が大嫌いです。 저는 벌레를 정말 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 運動するのが嫌いです。 저는
운동하는 것을 싫어해요. 運動するのが嫌いです。 저는 운동하는 것을 싫어해요. 運動するのが嫌いです。 저는 운동하는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는 밤에 혼자 있는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는 밤에 혼자 있는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는 밤에 혼자 있는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 狭い場所が嫌いです。 저는 좁은 공간을 싫어해요. 狭い場所が嫌いです。 저는 좁은 공간을 싫어해요. 狭い場所が嫌いです。 저는 좁은 공간을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 暗い部屋が嫌いです。 저는 어두운 방을 싫어해요. 暗い部屋が嫌いです。 저는 어두운 방을 싫어해요.
暗い部屋が嫌いです。 저는 어두운 방을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. コーヒーが嫌いです。 저는 커피를 싫어해요. コーヒーが嫌いです。 저는 커피를 싫어해요. コーヒーが嫌いです。 저는 커피를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 酸っぱい味が嫌いです。 저는 시큼한 맛을 싫어해요. 酸っぱい味が嫌いです。 저는 시큼한 맛을 싫어해요. 酸っぱい味が嫌いです。 저는 시큼한 맛을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 電話をするのが嫌いです。 저는
전화 통화하는 것을 싫어해요. 電話をするのが嫌いです。 저는 전화 통화하는 것을 싫어해요. 電話をするのが嫌いです。 저는 전화 통화하는 것을 싫어해요. 長い列に並ぶのが嫌いです。 저는 긴 줄을 서는 것을 싫어해요. 長い列に並ぶのが嫌いです。 저는 긴 줄을 서는 것을 싫어해요. 長い列に並ぶのが嫌いです。 저는 긴 줄을 서는 것을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. うるさい子供が嫌いです。 저는 시끄러운 아이들을 싫어해요. うるさい子供が嫌いです。 저는 시끄러운 아이들을 싫어해요. うるさい子供が嫌いです。 저는 시끄러운 아이들을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 熱い食べ物が嫌いです。 저는 뜨거운 음식을 싫어해요. 熱い食べ物が嫌いです。
저는 뜨거운 음식을 싫어해요. 熱い食べ物が嫌いです。 저는 뜨거운 음식을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 夏が嫌いです。 저는 여름을 싫어해요. 夏が嫌いです。 저는 여름을 싫어해요. 夏が嫌いです。 저는 여름을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. いちごが嫌いです。 저는 딸기를 싫어해요. いちごが嫌いです。 저는 딸기를 싫어해요. いちごが嫌いです。 저는 딸기를 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. ご飯が嫌いです。 저는 밥을 싫어해요. ご飯が嫌いです。 저는 밥을 싫어해요. ご飯が嫌いです。
저는 밥을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. キムチが嫌いです。 저는 김치를 싫어해요. キムチが嫌いです。 저는 김치를 싫어해요. キムチが嫌いです。 저는 김치를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. 水が嫌いです。 저는 물을 싫어해요. 水が嫌いです。 저는 물을 싫어해요. 水が嫌いです。 저는 물을 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. アイスクリームが嫌いです。 저는 아이스크림을 싫어해요. アイスクリームが嫌いです。 저는 아이스크림을 싫어해요. アイスクリームが嫌いです。 저는 아이스크림을 싫어해요. チョコレート嫌いです。 저는 초콜릿을 싫어해요. チョコレート嫌いです。 저는 초콜릿을 싫어해요. チョコレート嫌いです。
저는 초콜릿을 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. ピザが嫌いです。 저는 피자를 싫어해요. ピザが嫌いです。 저는 피자를 싫어해요. ピザが嫌いです。 저는 피자를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. キンバプが嫌いです。 저는 김밥을 싫어해요. キンバプが嫌いです。 저는 김밥을 싫어해요. キンバプが嫌いです。 저는 김밥을 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요. 人参が嫌いです。 저는 당근을 싫어해요. 人参が嫌いです。 저는 당근을 싫어해요. 人参が嫌いです。 저는 당근을 싫어해요. 寒い天気が嫌いです。 저는 추운 날씨를 싫어해요. 寒い天気が嫌いです。 저는 추운 날씨를 싫어해요.
寒い天気が嫌いです。 저는 추운 날씨를 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. うるさい場所が嫌いです。 저는 시끄러운 곳을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 嘘をつく人が嫌いです。 저는 거짓말하는 사람을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 辛い食べ物が嫌いです。 저는 매운 음식을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 雨の日が嫌いです。 저는 비 오는 날을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 遅刻するのが嫌いです。 저는 지각하는 것을 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. 甘い食べ物が嫌いです。 저는 단 음식을 너무 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. タバコの匂いが嫌いです。 저는 담배 냄새를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 混んでいる道が嫌いです。 저는 복잡한 거리를 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 待つ時間が嫌いです。 저는 기다리는 시간을 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 失礼な態度が嫌いです。 저는 무례한 태도를 싫어해요. 虫が大嫌いです。 저는 벌레를 정말 싫어해요. 虫が大嫌いです。 저는 벌레를 정말 싫어해요. 虫が大嫌いです。 저는 벌레를 정말 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 牛乳が嫌いです。 저는 우유를 싫어해요. 運動するのが嫌いです。 저는 운동하는 것을 싫어해요. 運動するのが嫌いです。 저는 운동하는 것을 싫어해요. 運動するのが嫌いです。 저는 운동하는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는 밤에 혼자 있는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는
밤에 혼자 있는 것을 싫어해요. 夜に一人でいるのが嫌いです。 저는 밤에 혼자 있는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 約束を破るのが嫌いです。 저는 약속을 어기는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 勉強するのが嫌いです。 저는 공부하는 것을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. 人が多い場所が嫌いです。 저는 사람이 많은 곳을 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. きゅうりが嫌いです。 저는 오이를 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. 汗をかくのが嫌いです。 저는 땀 흘리는 것을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. うるさい音楽が嫌いです。 저는 시끄러운 음악을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 小音を聞くのが嫌いです。 저는 잔소리 듣는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 服が濡れるのが嫌いです。 저는 옷이 젖는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 朝起きるのが嫌いです。 저는 아침에 일어나는 것을 싫어해요. 狭い場所が嫌いです。 저는 좁은 공간을 싫어해요. 狭い場所が嫌いです。 저는 좁은 공간을 싫어해요. 狭い場所が嫌いです。 저는 좁은 공간을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 高い場所が嫌いです。 저는 높은 곳을 싫어해요. 暗い部屋が嫌いです。 저는 어두운 방을 싫어해요. 暗い部屋が嫌いです。 저는 어두운 방을 싫어해요. 暗い部屋が嫌いです。 저는 어두운 방을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. 苦いお薬が嫌いです。 저는 쓴 약을 싫어해요. コーヒーが嫌いです。
저는 커피를 싫어해요. コーヒーが嫌いです。 저는 커피를 싫어해요. コーヒーが嫌いです。 저는 커피를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. ホラー映画が嫌いです。 저는 공포 영화를 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. お酒を飲むのが嫌いです。 저는 술 마시는 것을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 知らない人が嫌いです。 저는 낯선 사람을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 質問されるのが嫌いです。 저는 질문받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. 干渉されるのが嫌いです。 저는 간섭받는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. テレビを見るのが嫌いです。 저는 TV 보는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 買い物をするのが嫌いです。 저는 쇼핑하는 것을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 埃が多い場所が嫌いです。 저는 먼지가 많은 곳을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 匂いの強い食べ物が嫌いです。 저는 냄새나는 음식을 싫어해요. 酸っぱい味が嫌いです。 저는 시큼한 맛을 싫어해요. 酸っぱい味が嫌いです。 저는 시큼한 맛을 싫어해요. 酸っぱい味が嫌いです。 저는 시큼한 맛을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 会議をするのが嫌いです。 저는 회의하는 것을 싫어해요. 電話をするのが嫌いです。 저는 전화 통화하는 것을 싫어해요. 電話をするのが嫌いです。 저는 전화 통화하는 것을 싫어해요. 電話をするのが嫌いです。 저는 전화 통화하는 것을 싫어해요. 長い列に並ぶのが嫌いです。 저는 긴 줄을 서는 것을 싫어해요. 長い列に並ぶのが嫌いです。
저는 긴 줄을 서는 것을 싫어해요. 長い列に並ぶのが嫌いです。 저는 긴 줄을 서는 것을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. 割り込みをする人が嫌いです。 저는 사치기 하는 사람을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. バスに乗るのが嫌いです。 저는 버스 타는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 化粧をするのが嫌いです。 저는 화장하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 掃除をするのが嫌いです。 저는 청소하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 洗濯をするのが嫌いです。 저는 빨래하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 料理をするのが嫌いです。 저는 요리하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 皿を洗いたいのが嫌いです。 저는 설거지하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. 運転をするのが嫌いです。 저는 운전하는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. タクシーに乗るのが嫌いです。 저는 택시 타는 것을 싫어해요. うるさい子供が嫌いです。 저는 시끄러운 아이들을 싫어해요. うるさい子供が嫌いです。 저는 시끄러운 아이들을 싫어해요. うるさい子供が嫌いです。 저는 시끄러운 아이들을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 冷たい水が嫌いです。 저는 차가운 물을 싫어해요. 熱い食べ物が嫌いです。 저는 뜨거운 음식을 싫어해요. 熱い食べ物が嫌いです。 저는 뜨거운 음식을 싫어해요. 熱い食べ物が嫌いです。 저는 뜨거운 음식을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 冬が嫌いです。 저는 겨울을 싫어해요. 夏が嫌いです。
저는 여름을 싫어해요. 夏が嫌いです。 저는 여름을 싫어해요. 夏が嫌いです。 저는 여름을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 秋が嫌いです。 저는 가을을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 春が嫌いです。 저는 봄을 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 生臭い匂いが嫌いです。 저는 비린내를 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 魚が嫌いです。 저는 생선을 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 肉が嫌いです。 저는 고기를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 野菜が嫌いです。 저는 채소를 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. 果物が嫌いです。 저는 과일을 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. バナナが嫌いです。 저는 바나나를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. リンゴが嫌いです。 저는 사과를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. ぶどうが嫌いです。 저는 포도를 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. スイカが嫌いです。 저는 수박을 싫어해요. いちごが嫌いです。 저는 딸기를 싫어해요. いちごが嫌いです。 저는 딸기를 싫어해요. いちごが嫌いです。 저는 딸기를 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. パンが嫌いです。 저는 빵을 싫어해요. ご飯が嫌いです。 저는 밥을 싫어해요. ご飯が嫌いです。 저는 밥을 싫어해요. ご飯が嫌いです。 저는 밥을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. スープが嫌いです。 저는 국을 싫어해요. キムチが嫌いです。 저는 김치를 싫어해요. キムチが嫌いです。
저는 김치를 싫어해요. キムチが嫌いです。 저는 김치를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. チーズが嫌いです。 저는 치즈를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. バターが嫌いです。 저는 버터를 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. 脂っこい食べ物が嫌いです。 저는 기름진 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. しょっぱい食べ物が嫌いです。 저는 짠 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 味の薄い食べ物が嫌いです。 저는 싱거운 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い食べ物が嫌いです。 저는 딱딱한 음식을 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 硬い肉が嫌いです。 저는 질긴 고기를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. 炭酸飲料が嫌いです。 저는 탄산음료를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. ジュースが嫌いです。 저는 주스를 싫어해요. 水が嫌いです。 저는 물을 싫어해요. 水が嫌いです。 저는 물을 싫어해요. 水が嫌いです。 저는 물을 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. お茶が嫌いです。 저는 차를 싫어해요. アイスクリームが嫌いです。 저는 아이스크림을 싫어해요. アイスクリームが嫌いです。 저는 아이스크림을 싫어해요. アイスクリームが嫌いです。 저는 아이스크림을 싫어해요. チョコレート嫌いです。 저는 초콜릿을 싫어해요. チョコレート嫌いです。 저는 초콜릿을 싫어해요. チョコレート嫌いです。 저는 초콜릿을 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. お菓子が嫌いです。 저는 과자를 싫어해요. ピザが嫌いです。 저는 피자를 싫어해요. ピザが嫌いです。
저는 피자를 싫어해요. ピザが嫌いです。 저는 피자를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. ハンバーガーが嫌いです。 저는 햄버거를 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. チキンが嫌いです。 저는 치킨을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. ラーメンが嫌いです。 저는 라면을 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. うどんが嫌いです。 저는 국수를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. パスタが嫌いです。 저는 파스타를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サラダが嫌いです。 저는 샐러드를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. サンドイッチが嫌いです。 저는 샌드위치를 싫어해요. キンバップが嫌いです。 저는 김밥을 싫어해요. キンバップが嫌いです。 저는 김밥을 싫어해요. キンバップが嫌いです。 저는 김밥을 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. トッポギが嫌いです。 저는 떡볶이를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. まんじゅうが嫌いです。 저는 만두를 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. 天ぷらが嫌いです。 저는 튀김을 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요. スンデが嫌いです。 저는 순대를 싫어해요.